วันนี้เป๋นวันตี้ 26 นะ เฮาเจ้าข้าตังหลาย ได้โจนกั๋นมาเฮ็ดปอบธรรมโสตนะ สมเด็จอาญาธรรมพระเจ้า คือสมเด็จเศรษฐอัครราชาอาญาธรรมพระเจ้า วัดราชธานดง แจ้งยืนมาก่อนแจ้งตรงกับเฮาเจ้าข้าตังหลาย ได้โจนกั๋นมาเฮ็ดเวียกเฮ็ดก๋านหื้อสมเด็จอาญาธรรม ตั้งแต่วันตี้ 18 มา มานอนวันตี้ 19 เฮาไปท่าขี้เหล็กวันนึ่งสองวัน แล้วก็ได้มาปอกมานอนตี้นี่นะ 3-4 วันนี่นะ ได้มาเฮ็ดนะ เฮ็ดปอบเฮ็ดลีก เฮ็ดสมเด็จอาญา อย่างเดียวนี้แล้ว เดี๋ยวไปลายอย่าง เฮ็ดออกมาให้เป๋นแบบนี้นะ อันนี้เป๋นปอบนะ ปอบสวดมนต์ไหว้พระเจ้านานาต่างๆ แปล ตี้ระลึกในปางเมื่อฉลองวิชาตะอายุวัฒนมังคละ 100 ปี๋เต็ม สมเด็จเศรษฐอัครราชาอาญาธรรมพระเจ้าสายแก้ว ด็อกเตอร์ เขมาจารี นิรันตระญาณมุนี ปริยัติโกศลคุณาลังการะ อัครมหาสัทธรรมโจติกะทัจจะ เจ้าอาวาสวัดราชธานดง เจียงยืนนครเจียงตง ปี๋ดับไส้จุลศักราชได้ 1387 โตเดือน 7 ออก 14 ค่ำ วันตี้ 10 5 เดือน 2025 นะ อันนี้เฮาเจ้าข้าตังหลาย อันนี้เฮ็ดวันเกิดมันเจ้านะ อันนี้เป๋นหน้าปกภายใน อันนี้เป๋นกำนำสมเด็จอาญา อันนี้เป๋นกำนำผู้แปล ผู้พิมพ์ อันนี้ปุณพรหมมีลมสาบ ทั้งหลายทั้งหมด เฮ็ดออกมาแล้วก็เป๋นหน้าตา อันนี้เป๋นหน้าตับ นี่เป๋นกำไหว้พระเจ้า ออกมาตี้นี่ แล้วก็ไปหลังนี่ก็จะเป๋นรูปพระเจ้า โอ้ งาม เฮ็ดออกมาแล้วงาม ผู้ออกแบบมันก็เข้ม นี่ อุปถัมภ์มันก็เอาละ อันนี้ทั้งหลายทั้งมวล มาเฮ็ดออกมา อันนี้ทั้งหลายทั้งมวลเป๋นอันนี้ อันนี้สมเด็จอาญาอยู่นี่ อันนี้รูปภาพเมื่อ 90 ปี๋ 90 ปี๋ อันนี้เฮามาอยู่ตี้ห้องสามจั๊นไปเนอ อันนี้ตี้นอน อันนี้เป๋นตี้นอน สมเด็จอาญาธรรม ญาณมุนี ก็เฮ็ดอยู่ อันนี้เป๋นตี้นอน เป๋นตี้นอน นอนตี้นอน ก็นอนตี้นี่ นอนตี้นี่ ใผได้มาฮู้มาหัน ได้มาดูคลิปนี้ก็ขอให้จนกั๋น ปีติสาธุอนุโมทนา ข้าเนอ สาธุ สาธุ โอ้ หาตี้วางมีกั๋นเนี่ย